సార్ ఈ సంక్రాంతికి ఏ సాంగ్ చేస్తున్నాం సార్? అదే ఆలోచిస్తున్నారా? ఒక మంచి మెసేజ్ ఓరియంటెడ్ సాంగ్ చేస్తే ఎలా ఉంటుందంటూ? సార్ సోల్జర్స్ కోసం చేద్దాం. సోల్జర్స్ మీద ఆల్రెడీ చేస్తారా? రైతుల కోసం చేస్తే ఎలా ఉంటుందంటూ? రైతులా? వాళ్ళ మీద ఏముంటుంది సార్ చేయడానికి? ఏముంటుందా? ఇప్పుడు చూసుకోవాలి. ఆకాశం తాకేలా వడగాలై ఈ వేళ అందించే ఆహ్వానం ప్రేమంటే ఆరాటం తీరేలా బదులిచ్చే గగనంలా పిలిపించే తడిగానం ప్రేమంటే అణు అణువును నీపే మమతల మౌనం పద పదమంటే నిలవదు ప్రాణం ఆ మరుగే ప్రణయానికి శ్రీకారం. పొలం అయితే దినేశాను కానీ మరి వర్షాలు ఎప్పుడు పడతాయో ఏమో. కళ్ళు కళ్ళు మనిషి వల్లే చింతే చేయగా జల్లు జల్లు అని పులకింతలే పుడమే పాడగా మరి ఎత్తి కరిమొక్కు వానవాణాలే వేయని విలువైన మనసు వడగళ్ళు దాని కడగళ్ళు తీరని జడివాన జాడతో ఈ వేళ జన జీవితాలు చిగురించేలా లాలసీమలో ఈ వేళ రతనాల భారమే కురిసేలా కళ్ళు కళ్ళు మనిషి వల్లే చింతే చేయగా చల్లు చల్లు మని పులకింతలు పుడమే పాడగా. అందరి పొలాల్లో మొలకలు వచ్చాయి, నా పొలంలో రాలేదేంటి? నా పొలంలో మొలకలు వచ్చాయి. ఏందన్నా ఎంత సంతోషంగా ఉన్నాం? ఈ ఏడాది పంటలు బాగా పండినాయిరా. మన అప్పులన్నీ తీరినట్టే. ఈసారి పంటకి తగ్గేదే. సంక్రాంతి వచ్చిందే తుమ్మెదా భారీ వర్షాలు రైతులను నిండా ఉంచాయి. పంట చేతికొచ్చే సమయంలో విరుచుకుపడిన వానలు అన్నదాతకు కన్నీటిని మిగిల్చాయి. 3 రోజులుగా ఎడతెరిపి లేకుండా కురిసిన వానలకి వరి, పత్తి, మిరప, మొక్కజొన్న పంటలు దెబ్బతిన్నాయి. వరి నీలరాలక పత్తి కాయలు నల్లబారాయి. దీంతో రైతులు ఆవేదన వ్యక్తం చేసింది. భవిష్యత్తులో నేను అందకపోవచ్చు సార్. పురుగుల మందులు మింగేస్తున్నాయి సార్. అర్ధరాత్రి ఉడతాడు, రాకాసే కేకలు వేస్తుంది. పెట్టుబడి పెట్టడమే కానీ రాబడి తెలియని జీవితం సార్. కనుమరుగైపోతుంది. ప్రకృతి పనికి మొదటి పని రైతే సార్. అన్నదాత అన్న అన్న పడే నోతులు
కరోనాకు భయపడి ఇంట్లోనే కూర్చున్నారే. మరి మేము చేతిలో ప్రాణాలు పెట్టుకుని అరికాలు మట్టిలో పెట్టుకుపోతే ఏం తిని బ్రతికేవారు సార్? ఒక్కసారి ఆలోచించండి సార్. ప్రపంచంలో రైతు అంతరించకపోతే పరిస్థితి ఏంటి? ఇలానే ఉంటే వచ్చే తరాలకు రైతుని ఏ మ్యూజియంలోనో పుస్తకాల్లోనో శిలా విగ్రహాల్లోనో చూపించాల్సి వస్తుంది సార్. భూమి ఆకాశం ఉన్నంత వరకు రైతుని బ్రతకనివ్వండి మహాప్రభు, బ్రతకనివ్వండి మహాప్రభు. దేశానికి రైతే వెన్నుముక కాబట్టి రైతును ఎప్పుడూ తక్కువ చేయకండి. మనందరి కోసం 6 నిమిషాలు కష్టపడుతున్న రైతన్నలందరికీ ఈ పాట అంకితం.